హాయ్ అండి. ఎప్పుడు మినపగుళ్ళతో దోశ తిని బోర్ వచ్చిందా? అయితే ఇలా మంచిగా హెల్తీగా ఓట్స్తో దోశ తీసుకుందామా ఫ్రెండ్స్. అందుకోసం నేను ఇక్కడ ఒక కప్పు ఓట్స్ తీసుకొని 1 గంట పాటు నానబెట్టుకున్నాను వాటర్ వేసి. తర్వాత దాన్ని ఒక మిక్సీ జార్లో తీసుకొని ఇలా చూపిస్తున్నట్టుగా మిక్సీ చేసి పెట్టుకోండి. తర్వాత ఇందులో పులిసిన ఇడ్లీ ప్యాటర్న్ ఉంటే వేసి కలుపుకోండి. ఇడ్లీ ప్యాటర్న్ ఖచ్చితంగా వేయడం అనేది ఇంపార్టెంట్ అండి. ఎందుకంటే ఓట్స్ అనేది జిగురుగా ఉంటుంది కదా. సో ఇలా ఇడ్లీ పిండి కనుక 2-3 స్పూన్లు కలుపుకుంటే ఏంటంటే కొంచెం జిగురు అనేది తగ్గిపోయి పర్ఫెక్ట్గా దోశలు వస్తాయండి. తర్వాత పెనం పైన ఆయిల్ అప్లై చేసుకొని ఇలా దోశ వేసుకొని ఒకవైపు కాలిన తర్వాత రెండో వైపు టర్న్ చేసుకొని కూడా రెండు వైపులా కాల్చుకుంటే చాలా బాగుంటుందండి. తర్వాత దీన్ని చట్నీతో కానీ ఏదైనా కర్రీతో కానీ సర్వ్ చేసుకొని తింటే చాలా బాగుంటుంది. ఒకసారి మీరు కూడా ఖచ్చితంగా ట్రై చేయండి. ఎలా వచ్చిందో కూడా కామెంట్ సెక్షన్లో కామెంట్ చేయండి. వీడియో నచ్చితే లైక్, షేర్, సబ్స్క్రైబ్.